अंदर की जय गणेश इपड़े मन खैराबाद महा गणेश दच्चा 5th August 2023 की संबंधी अन्नी अपडेट्स माटेकंदा सो चाल मटक रोड कंस्ट्रक्शन ट्राफि उ दिन वाले असल मैं माटडना सर अर्थम चूस एंत ट्राफि एंत रोड अभी सौंस अवी वस्म सो इपड़े खैराबाद गणेश दागपा पड़गल कमल के संबंधी वेलिंग पनल चत दूसर अंड अदे विधा लपल चे मन गट्ट उ इपू 63 फीट मट्टी गणेश सोंत गणेश मन 11 रोजल वरक मन इक दर्शन अदे विधा इकडन अड़ वर की शोभायात्री इकड़ा ये चिन्ह प्रमादम ये चिन्ह पौरपा जरक उसे लपल चाट्स मन गट्ट वेलिंग से जरूरत अंड अदे विधा मन की मुलो मन की वरदल वे चाल मंदिर प्रजु निराशल कदे इंकं आई मोतम तीन तिंदी लेकिन प्रति चाल बाधपड़ा वाल कोसमें बैनर बैठी मैं खैराबाद गणेश संबंधी कंपनी मेबर्स बैनर बैठे हेल्प चेयरक हेल्प अंड अदे विधा कंपनी मेबर संबंधी वालू अभी डबू कलेक्टे अड्डी मन की बिह्यम का डबूल अंत बटल का प्रति इन पैक रेप संडे साटर्डे रेप संडे संडे रोज वेली अगर डिस्ट्रिब्यूटे वेल्त सो नूँ रम्मी सो मन वील कुरीते इपड़े मैं खैराबाद गणेश संबंधी अपडेट्स मोतम चूँगी अंड अदे विधा मन वीडियो असल चूड़न असल व्यूस रावट्लेव चाल प्लेस जो चाला वीडियो अप्लना प्रति ओखरेंटे चाल फेमस कलाकार संबंधी वीडियो मतमे ना फेमस का ईडल तैयार मे अंदर चूपाल उद्देशन अंदर चूपाले अंदर मुंदर की तस्कने उद्देश्य तो मे मुझे तस्कना का असल व्यूस रावट्लेव सो ना बाधन अर्थंस नीने प्रति वीडियो लाइक चूँ चाल अंत व्यूस एंकरेजमेंट उन्मा एम लेकिन डिसअपाइंट इंत कष्ट दीस्ते व्यूस रावी अंत इंकेम सो वीडियो अच्छे लास्ट वाला चूँगी अंदर प्लीज़ सब्सक्राइब पाता लाइक शेयर कमेंट ना सपोर्ट असल मर्चीपोकन थैंक यू अंदर की जय श्री गणेश अंदर की जय गणेश इपड़े मैं खैराबाद महा गणेश दच्चा इकड़ चूस मन की वर्क अदा वेलिंग से निपल रहा चूँ कि इंदे मन खैराबाद गणेश कुंडल अदे गुटला वस्ता दाख संबंधी पनल जो सो इतना रोड कंस्ट्रक्शन अनकल चाले चाल सौंस वस्तना नॉइस वस्तु ट्राफिक अब्बाब असल माटे वस्तु चाल गिट्टी वाइस इनपये अने सोसारी दिल्ते चूपा मोतम डीटेल सो चाल ट्रई गणेश तैयार एने मोतम चूपा इकड़ा कहते वर्कर्स लोपड़ सो इकड़े मन पाल मुंदर भागा वेलिंग पनल वनक भागा मन वेलिंग पनल सोसारी दिल्ली मन वेलिंग पनल आई इंकेम अपडेट्स उन्नाएं प्रतीटे माटेकंदा आई इंत कष्ट पड़ी वीडियो दीना कष्टा गर्ति प्लीज़ प्रति सब्सक्राइब वाले प्रति एवरना लाइक सब्सक्राइब प्रति वीडियो लाइक चूसर को सो इंत पब्लिक इंत नॉइस अर्थम सो इक चूस मैं सो एग्जाक्ट मन पादाल दरकस इंक पादाल रेडी कॉलेदन सो ई पादाल इंकोम टाइम पड़ता पादाल रेडी कावते सो चूस इकड़ मन के सो चूँ एग्जाक्ट इक पादाल रेडी का पादाल इंक रेडी आवाल इंकोम टाइम पड़ता अंड अदे विधा कदा मुल को संबंधी दाखी मनोल सहाय से चाल विधाल ट्रई इक चूस मैं सम्मक सरक नीट मुन सम्मक सरक गल सम्मक सरक गलो अंड अदे विधा मुल बस्सी अंड ऊर की संबंधी वाले सो सुदर्शन राजकुमार अंत मैं राजकुमार अने वाले को नंबर की सहाय से वीलू रेप संडे काबी प्रति हेल्प विधा हेल्प कल विधा चूसर सो इक ना सैड नीचे चूसे विधा कूपारे चूँ अगर वेलिंग पनल चूँ सो चूँ वेलिंग पनल सो चूस सो मन दूल्दन एंकंटे निपल मीद पड़ता है बिस्कटे मैं इंटर कल मन कल पड़ते कल्लूनम सो इधी आई अदे विधा मन की रेप सहाय से वेत दाख संबंधी ये विधा ये अंत यह विधा पैकिंग से विधा अभी चूपा सो इकडे मन को इक मन मंडपम उ कदा सो मंडपम एनकल संबंधी वर्कल पैकिंग अने जरूत सो इक चूस इवीं मन के रेपन कदा मैं मुल की संबंधी वाली बाधि मन वो इकड़ क्लास बटल कावच्छ चिंल प्रती पैकिंग तस्को
సో బట్టలే కాదు మనకు తినడానికి ఫుడ్ అంటే మనకు రైస్ కావచ్చు పప్పు ధాన్యాలు కావచ్చు ప్రతి ఒక్కటి ఏదైనా సరే ఇవన్నీ ప్యాక్ చేసి అయితే రేపైతే తీసుకెళ్ళడం అయితే జరుగుతుందన్నమాట ఈ రోజు సాటర్డే కాబట్టి రేపు సండే సో సండే రోజు అయితే మనల్ని తీసుకెళ్ళడం అయితే జరుగుతుంది సో చూసుకోవచ్చు ఇక్కడ అండ్ అదేవిధంగా మనం కొంచెం సైడ్కి వెళ్తే ఇక్కడ ఖైరతాబాద్ గణేశన్ దగ్గర అయితే ఏ విధంగా పనులు జరుగుతున్నాయి చూడండి అండ్ మీకు చెప్పాను కదా ఇక్కడ ఈ బ్యాక్ సైడ్ అయితే మన కొండలు అనేవి రెడీ అవుతున్నాయి అన్నమాట గుట్టలు అనేవి రెడీ అయిపోతున్నాయి సో ఒక్కసారి అటు సైడ్ కూడా వెళ్ళేసి మీకు చూపిస్తాను ఏ విధంగా జరుగుతుందో ఏ విధంగా జరుగుతుంది అనేసి అయితే సో మన అక్క మన రాజ్ కుమార్ అన్న వాళ్ళ సిస్టర్ అన్నమాట సో మన అక్క ఆధ్వర్యంలోనే ఇదంతా జరుగుతుంది ఇదంతా చేస్తున్నా దగ్గర ఉండి చూసుకుంటున్నారు సో ప్రతిసారి నేను వచ్చినప్పుడల్లా అక్క నుండి దగ్గర అయితే ఉండి చూసుకుంటుంది అన్నమాట సో ఒక్కసారి అయితే అక్కడికి వెళ్ళేసి మీకు చూపిస్తాను ఏ విధంగా అవుతుందో ఇంకా ఏమేమి అప్డేట్స్ ఉన్నాయో ప్రతి ఒక్కటైతే మాట్లాడదాం సో చూస్తుండండి అండ్ అదేవిధంగా మీకు ఇక్కడ మట్టి వచ్చిందని చెప్పినాను కదా సో మట్టికి సంబంధించి ఇది అన్నమాట సో ఇక్కడ మట్టి కనిపిస్తుంది కదా ఈ మట్టి సో గణేశంకి సంబంధించి మట్టి అన్నమాట సో నాకు బయట కూడా చెప్పారు ఏంటంటే మట్టి అనేది చాలా క్వాలిటీ మట్టి అన్నమాట బయట కూడా చాలామంది చూసిరంట మన వీడియో చూసారే చాలా క్వాలిటీ మట్టిని మట్టి తీసుకొని వచ్చారని చాలామంది దూల్పేటలో కానీ బయట కానీ కళాకారులు చెప్పారన్నమాట అండ్ ఇక్కడ కూడా చూసుకోవచ్చు ఇక్కడ కొన్ని డ్రాయింగ్స్ వేసి ఇక్కడ సాప్ చేసి ఇంకేమో డ్రాయింగ్ సంబంధించిన వర్క్స్ అయితే జరుగుతున్నాయన్నమాట అండ్ ఇక్కడ ఒక్క నిమిషం ఇక్కడ బ్యాక్ సైడ్ నుంచి చూస్తే మనకు ఎగ్జాక్ట్ అయితే ఇక్కడ కనిపిస్తుంది కదా మీకు ఇక్కడైతే కొండలు పెట్టడం అయితే జరుగుతుంది అన్నమాట సో ఇది మెయిన్ ఖైరతాబాద్ గణేశన్కి సంబంధించి అయితే సో ఇంకా ప్రతి ఒక్క రోజు అయితే మనకు అప్డేట్స్ ఉండని ఉండకపోని ప్రతి ఒక్క అప్డేట్ అయితే ఇస్తూనే ఉన్నాను సో ప్లీజ్ కొత్త వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకొని పాత వాళ్ళు ఉంటే లైక్ చేసి షేర్ చేసి కామెంట్ చేసి నాకు సపోర్ట్ చేస్తారని కోరుకుంటున్నాను అన్నమాట సో థ్యాంక్ యూ అందరికీ జై శ్రీ గణేష్ ఒక్కసారి అయితే ముందరికి వెళ్దాం ముందుకు వెళ్ళి ఖైరతాబాద్ గణేశునికి గణేశుడు ఏ విధంగా ఫేస్ కనిపిస్తుందో ఏందనేసి అయితే మీకు అది కూడా చూపిస్తాను సో చూస్తుండండి సో ఎగ్జాక్ట్ అయితే ముందరికి వచ్చేసినామన్నమాట ఓ 1 మినిట్ ఇప్పుడైతే క్లియర్గా కనిపిస్తుంది సో ఇది ఖైరతాబాద్ గణేశుని ఫేస్ అన్నమాట ఫేస్ ఖైరతాబాద్ గణేశుని ఫేస్ అదేవిధంగా కొంచెం కిందికి వస్తే కడుపు భాగం ఛాతి భాగం చేతులు అండ్ ఇక్కడ చూసుకుంటే మన కాళ్ళు చీకటి అయిపోతుంది కొంచెం కిందికి వస్తుంటే కెమెరా కదా అదే అన్నమాట సో ఇదన్నమాట మొత్తం ఖైరతాబాద్ గణేశ్ సంబంధించి అయితే ఖైరతాబాద్ గణేశం ముందర అయితే ఏ విధంగా ఉందో చూసుకోవచ్చు ప్రజలు ఏ విధంగా ఖైరతాబాద్ గణేశం ప్రజలు ఓ పిల్లలు అందరూ ఇదంతా రోడ్ కన్స్ట్రక్షన్ అవుతుంది తప్ప కొన్ని రోజుల తర్వాత రోడ్ కన్స్ట్రక్షన్ అయిపోతే క్లియర్ అయిపోతుంది అండ్ మోరికి సంబంధించింది అనుకుంటా ఇది నల్లకో మోరికో సంబంధించింది సో ఇక్కడ మోరికి పనులు కూడా జరుగుతున్నాయి చాలా ట్రాఫిక్ ప్రాబ్లం కూడా అవుతుంది అన్నమాట ఇక్కడ ఇంకోటి ఏంటంటే మనకు అక్కడ రోడ్ అనేది వేస్తున్నారు సో చూడండి ఇక్కడ అయితే చాలా అంటే చాలా నాయిస్ వస్తుంది సో ఏం మాట్లాడుతున్నామో ఏం చేస్తున్నామో మనకైతే సరిగ్గా అర్థం అవ్వట్లేదు ఇక్కడ చూసుకోవచ్చు మనకైతే అక్కడ వరకు అయితే రోడ్ అయితే ఏదో చేస్తున్నారు కట్ చేస్తున్నారో లేదంటే ఏం చేస్తున్నారో తెలియదు డిజైన్లాగా వేస్తున్నారు అనుకుంటా నాకు తెలిసి సో రోడ్కి సంబంధించి చేస్తున్నారు సో ఇది మన ఖైరతాబాద్ గణేశునికి సంబంధించి అయితే టోటల్ అప్డేట్స్ అన్నమాట 5th August 2023కి సంబంధించిన అప్డేట్ ప్లీజ్ కొత్త వాళ్ళంటే సబ్స్క్రైబ్ చేసుకొని పాత వాళ్ళంటే లైక్ చేసి షేర్ చేసి కామెంట్ చేసి నన్ను సపోర్ట్ చేయడం మాత్రం అస్సలు మర్చిపోకండి చాలామంది ఏంటంటే అప్డేట్స్ ఉంటేనే అప్డేట్స్ ఇస్తున్నాం మనం అట్లా కాదు అప్డేట్ లేకుండా కూడా అప్డేట్ ఇస్తూనే ఉన్నాం ప్రతిరోజు మీకు తెలియాలి ఏం జరుగుతుంది ఇక్కడ ఖైరతాబాద్ గణేశ్ ఎలా జరుగుతుంది ప్రతి ఒక్కరు తెలియాలనే ఉద్దేశంతో అయితే తీయడం అయితే జరుగుతుంది థ్యాంక్ యూ అందరికీ జై శ్రీ గణేష్.